เฮาบ่มีความสงบในระดับนั้น เฮาก็สิบ่เห็นในสิ่งที่เฮาอยากได้ อยากดี อยากมี อยากเป็นเด้ มันสิมีแต่คิดกับคิดไปเนาะ บ่มีหม่องยึด บ่มีหม่องจับเอาเด้ บัดนี้เฮาทรงฌาน เฮาเพ่งไว้ในอารมณ์เดียวได้แล้ว เฮาจั่งรู้จักได้ว่า โอ้ กูนี่คิดอยู่เบิดมื้อเบิดเว็น กูนี่สร้างภพสร้างชาติตลอดเด้ บัดนี้เนาะ แม่น ตะกี้เขาก็ภพชาติก็ยังคิดบ่ออกเลยค่ะ คิดบ่ออก จักมันเป็นจั่งใด แม่นค่ะ เขาก็ฟังพระอาจารย์ โอ้ มันเป็นแต่ละขณะขณะนะคะ แม่นนั่นแหละ ที่เพิ่นว่ามื้อหนึ่งเกิดตาย เกิดตายเป็นล้านๆ ชาติยังบ่รู้จักตัวเองเนาะ แม่น ความรู้สึกเป็นตัวภพ เห็นบ่ แม่น ผู้ใดก็มีได้ความรู้สึก สูน ใจขาด อารมณ์ค้างตอนนั้นไปเลยเนาะ บ่มีผู้ใดให้ความกระจ่างตัวนี้ แม่น มีแต่ว่าเกิดตาย เกิดตาย เกิดดับ เกิดดับ มันเป็นหยังเกิดดับ ตอนแรกที่ผู้ข้าเริ่มคิดใหม่ๆ นะคะ เห็นความคิดเจ้าของจนรำคาญค่ะอาจารย์ ความคิดเจ้าของสิถามผู้ใดเนาะ อาจารย์ ไม่รู้จะถามใคร จนมีความรู้สึกว่า แม่เป็นนักวิชาการมาก่อนเนาะ อะไรว่ามันสิลงเสียสถิติ เดี๋ยวมันสิคิดจักเรื่องต่อหมู่ บัดนี้ก็เลยไปได้คำตอบจากพระองค์หนึ่ง เพิ่นบอกว่า คล้ายๆ กับมาตอบคำถามเฮานะคะว่า มึงจะเรื่องหมู่ใด มึงคิดอยู่จักเรื่อง ประมาณ 50,000 เรื่อง เขาบอก ก็เลยเข้าใจนะคะ ตอนนี้ก็เลยเป็นเฉยๆ เฉยๆ คือมันคิดขึ้นมาแล้วก็ปล่อย คิดขึ้นมาแล้วก็ปล่อยนะคะ แล้วเฮา หลวงตาสิ้นคิด ผู้หนึ่งที่เราตอบได้ดี แม่นค่ะ เฮามีหน้าที่เบิ่งมันซื่อๆ บ่แม่นไปมีอารมณ์กับมัน อันนี้ไปสูนในเจ้าของนะครับ มันคิดแม่งกระดอแท้ว่าดิ เปิดเบิ่งจากมัน มันไปเกิดมาใหม่เราเห็น ใจขาด คือตอนนั้นไปเลย ไปตามโมโหนั่น อาจารย์เทศน์ตรงนี้เราผู้ข้าก็เลยพยายามเลย เราบ่ไปยึดไปติดมันนะ พยายามทำลายความคิด ความคิดอันใดก็ซ่างที่มันเกิดขึ้นโดยบ่มีอารมณ์ ความคิดในความคิดนั้นบ่มีภพ บ่เป็นหยัง แต่ความคิดเกิดได้เสมอเด้ ห้ามบ่ให้คิด ห้ามบ่ได้ ความคิด อยู่ซี่ก็ผุดขึ้นมาเอา แล้วก็สูนเดียว มึงไปคิดหยังเลยวะ เจ้าของบ่ทันมันว่า เราเป็นผู้ดูเฉยๆ แหม ผู้รู้ดูเฉยๆ อย่าไปเป็นผู้คิด แต่ผู้คิดมีอารมณ์เด้ แม่น คิดหยังก็คิดไป ที่ความคิดมันห้ามบ่ได้เด้ คิดถึงอดีตจังซี่ บางทีมันบ่ได้คิดถึงเด้ มันเป็นเอง บัดนี้เฮาจุดรอยต่อเด้อ ความคิดสิคิดขึ้นเอง ต่อมาเจ้าของไปรำคาญความคิด ตอนแรกบ่มีเจตนาแม่นบ่ ตอนสองนี่ นี่แหละเกิด สิจักบ่ล่ะ นี่แหละ เพิ่นว่า โอ้ย สมันพากันโง่กันเลย นี่แหละเกิด เกิดที่มีอารมณ์กับมัน แม่น ถ้ามันคิดก็เบิ่งมันไปติ เหมือนกับพยายามเบิ่ง เบิ่งแล้วเบิ่งว่า เฮาสิเผลอไปยึดกับมันอยู่ตอนไหน คือมันก็พัฒนาการขึ้น มันก็พัฒนาการหลายอยู่ดอก คำว่าพยายามเบิ่ง บ่แม่นพยายามเบิ่ง แต่ว่าเฮาอยู่ในอานาปานสติ หรืออันใดอันหนึ่งเป็นอยู่แม่นบ่ล่ะ แม่น แต่มันคิดไป ก็ฮู้ว่ามันคิดไปตัว จะไปมีอารมณ์ความรู้สึกกับมัน ถ้ามีความรู้สึกก็แสดงปรุงแต่งต่อตัวนั้นน่ะ แม่นบ่ล่ะ แม่น อันนั้นแหละ คิดแล้วก็คิดที่ว่าแต่บ่มีอารมณ์ อารมณ์ความรู้สึกในความพอใจหรือไม่พอใจนั่นแหละภพเด้อ ภพมันอยู่หม่องนี้ ภพมันอยู่หม่องศูนย์นี่แหละ หม่องพอใจก็คือกัน หม่องบ่พอใจก็คือกันเด้ ภพมันอยู่หม่องนี้ มันเกิดแบบนี้เอง รู้สึกว่าจิตเจ้าของสิ มันสินิ่งขึ้นหลายเติบ หลังจากที่เฮาได้ฝึกตัวนี้ มันบ่ยากเด้ แค่วางใจถืก ถ้าเฮาวางใจถืก มันก็ง่ายๆ นี่ โอ้ มันก็สิ ตะกี้เข่งขรึมอยู่ว่าซั่น กุมอยู่ว่าซั่น นั่งบ่สงบก็ด่ามันอยู่ว่าซั่น สงบแล้วเด้ ถ้ามันบ่สงบมันบ่เห็นเด้ว่ามันคิดแบบนี้ มันมินๆ หนึ่งดอก อิหยังก็ดี มินๆ ตะกี้เฮาบ่ฮู้จัก นั่งคิดว่าสมาธิต้องนั่งอยู่จังซี่แบบนี้ โอ้ เอาบ่ติง ย้านแต่บาป ตั้งเวลาใส่อย่างนี้แล้ว ตั้งเวลาใส่ แนมเวลาอีก หลิ่วตาเบิ่งอีก แล้วเกิดกลายเป็นเคร่งเครียดซ้ำ เราเฮ็ดไปเรื่อยๆ เฮ็ดไปสบายๆ รู้สึกว่าเริ่มสบายขึ้น มันขึ้นอยู่กับการวางจิตวางใจเฮาเด้ ถ้าวางจิตวางใจถูก ข้ามความสงสัยได้ บ่มีความกังวล บ่มีความเร่าร้อน บ่มีความปรารถนา แน่ มันก็จบอยู่ตรงที่บ่มีความปรารถนา บางทีเฮาบ่ฮู้จักเวลามันว่างของมันอีหลี นิพพิทะ แปลว่านิพพานชั่วขณะนั่นน่ะ ทุกคนก็อยู่ได้นำนิพพิทะนี่แหละ หมายถึงนิพพานชั่วขณะ แต่มันบ่คิด หยุดคิดจักเทื่อหลาย คนเฮานั่นน่ะเป็นบ้า มันจะงงเจ้าของว่ามันเป็นไปได้จั่งใดก็มี กูก็บ่คิดอยู่เมื่อกี้นี่ก็มีเด้เนาะ ก็มี มันมีชั่วขณะเดียวก็มี เข้าใจบ่สองยายอันนี้ เข้าใจอยู่ค่ะ เขาเจ้าก็ฟังดูๆ จ้ะ อันนั้นเพิ่นก็ฟังมาคือใช่ เพิ่นก็ฟังโดยที่เพิ่นบ่คิดว่าเพิ่นสิมาเด้อ ผู้ข้าบ่บอก คำว่าสมาธิน่ะ แปลให้เป็นเด้อ อย่างเทศน์มื้อเช้านี่ เทศน์ให้พวกเจ้าฟังคักๆ จิตสงบตั้งมั่น จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา อุเบกขาคือบ่มีอารมณ์ สงบนี่คือบ่มีอารมณ์ แต่ว่าความคิดคิดอยู่ดี แต่ว่าเจ้าคิดอยู่ แต่ว่าเจ้าบ่มีอารมณ์ความรู้สึกกับมัน ในความพอใจก็บ่มี บ่พอใจก็บ่แม่น มันก็ฮู้ของมันอยู่จั่งซั้น โดยเอาความรู้สึกนั่นแหละมาเป็นเครื่องวัดว่าภพเกิดหรือบ่เกิด ถ้าบ่มีความรู้สึกอิหยังกับมัน นั่นแหละอุเบกขา อุเบกขาคืออารมณ์ บ่แม่นอุเบกขาเวทนาเด้ แต่ว่าอุเบกขาเวทนาอย่างหนึ่งเด้อ อุเบกขาของสมาธิก็อย่างหนึ่ง แยกให้มันเป็น เวทนามีสาม สุขเวทนาเนาะ ที่พอใจแม่นบ่ ได้แบบพอใจ โอ้ ชื่นใจดีใจเนาะ ทุกขเวทนา ศูนย์อยู่ว่าซั่น เรียกว่าอุเบกขาเวทนานี่ บ่ฮู้จัก ตัวนี้รอการกระทบเด้ ก็คืออธิบายมื้อเช้านั่นแหละ เจ้าเห็นหมาย่างมาอยู่ซื่อนี่ ทีแรก โอ้ น่ารักดีเว้ย หมาตัวนี้นะ มีความพอใจเนาะ บัดมันมาใกล้เข้าใกล้เข้า มันมากัดซ้ำ เปลี่ยนเร็วบ่ บ่พอใจแม่นบ่ จั่งซั้นแหล้ว มันมาฮอดเฮา มันกัดเฮาซ้ำ ศูนย์ซ้ำ บัดนี้อุเบกขา ตัวที่มันว่างจริงๆ มันบ่มีความพอใจและบ่พอใจตั้งแต่เหลียวเห็นแรกพุ้นเด้ คือจั่งเฮาเห็นหมาแรกๆ ก็ฮู้อยู่เด้ว่าหมาเฮาบ่คิด ซั่นแหล้ว บัดนี้เฮาเลยหาวิธีเครื่องอยู่ของเฮาเพื่อสิสังเกตความพอใจและบ่พอใจ ก็เลยเป็นอุเบกขาเวทนา คือการจับลมหายใจนี่ หรือทรงฌานนี่ เอาตัวนี้มาเป็นเครื่องรู้เป็นของเอง เป็นตัวอยู่ เฮ็ดได้แล้วบ่ มันบ่ยากดอก สาเหลือบตาลูบๆ เฮ็ดตาลูบๆ ลงมามันก็เป็นเนาะ แต่บ่แม่นแต่ว่าสิไปนั่งอย่างเดียวเด้อ สมาธิบ่แม่นสิไปนั่งอย่างเดียว แล้วเป็นเวลานั้นเวลานี้เด้ ทำงานก็เฮ็ดได้ กินข้าวก็เฮ็ดได้ เฮ็ดอันนี้ล่ะ ถ้าว่าเฮ็ดได้ก็ได้แท้หรือบ่ได้แท้ ถ้าบ่ได้สิบอกให้เดี๋ยวนี้ ฟังฝึกเอาเดี๋ยวนี้ ฝึกเอาคือกัน มันยากอิหยัง ฝึกกันนะคะ บ่ได้ก็ว่าบ่ได้ตั๊ว บ่ได้ โอ้ย ทำท่าอมภูมิ ตั้งแต่กับของก็บ่รู้ แต่ว่าว่าได้ มันบ่แม่นแนว มาก็บ่ได้ ดึงหน้ากากออก ดึงหน้ากากออกเป็น ง่ายๆ หนึ่ง บ่ได้ฝึกยากเด้ คนเข้าใจ คนที่น้อมมาแล้วนี่ง่ายๆ แต่พวกเจ้าตั้งตรงๆ ธรรมดาซะก่อนทีแรก เหลือบตาเบิ่งปลายจมูกเจ้าของ มันสิเห็นต้องมองอยู่หน่อยๆ นี่ เหลือบตาลงไปเบิ่งสิ สูดลมหายใจเข้านี่ พุทโธ พุทโธ มันสิมีอันนิ่มๆ อยู่นี่บัดนี้ นิ่มๆ มา แล้วสิมาจึกอยู่ในระหว่างกลางคิ้วเฮานี่ เหลือบตาลงไปเบิ่ง หายใจเข้าหายใจออกจัก 10 เทื่อนี่ ถ้ามีอาการนั้นปั๊บแล้วพวกเจ้าหลับตาลงบัดนี้ เมื่อหลับตาลงแล้ว อาศัยลมที่แรงขึ้นกว่าเก่าบัดนี้ ดันขึ้นมา มันสิเข้าใจเองดอกว่ามันสิเกิด มันสิเป็นของมันเองอยู่ระหว่างกลางนี่เด้อ แล้วก็เอาไปเป็นเครื่องอยู่ หายใจเข้าปึ๊บนี่เอิ้นว่าทรงฌาน เอาอาการปีติไปเด้ มาเป็นเครื่องยืนยันว่าเป็นฌานเด้อ ง่าย เฮ็ดโลด บ่คอขาดนอนดอกเน้อยจังซี่ ที่เพิ่นสิไปนิพพาน เห็นแล้วบ่ เป็นแท้บ่เป็นแท้เด้อ นิ่มๆ นวลๆ อยู่นี่บ่ สูดลมหายใจ เวลาถ้ามันเป็นแล้วหน่อยๆ ให้พวกเจ้าแยบปาก เพื่อสิเอาให้มันชัดเจนขึ้นว่า มันเด่นมันชัดขึ้นมาอยู่นี่เลยบัด อยู่กลางหน้าผากเลยบัด มันสิเป็นขนหัวลุกวาบมาเบิดคิง เป็นอยู่เนาะ อยู่จั่งซั้น บัดนี้พวกเจ้าทำการทำงานหยังก็ได้ กินข้าวก็เป็น แค่เหลือบตาลงไปปุ๊บนี่ คำบริกรรมก็กำกับไว้ บ่ให้มันคิด กันความคิด ให้มันคิดพุ้นคิดพี้ ถ้าเฮาควบคุมคิดพุ้นคิดพี้แล้ว แล้วสิมีความคิดอันหนึ่งโผล่ขึ้นมาเองโดยบ่ต้องคิด เนี่ย บัดนี้เบิ่งซื่อๆ มันนิดๆ นึงเด้ อันตัวนี้ บางทีเฮาฟังบ่เข้าใจ สับสนเลยก็มีเด้ คิดโดยบ่ต้องคิด มันเป็นจั่งใดน้อเด้ มันคิดเป็นเองของมัน มันเป็นของมัน เราก็คิดห้ามบ่ได้ เฮาเลยเป็นผู้ดูอยู่เฉยๆ เมื่อดูอยู่เฉยๆ มันก็ว่างเลย สงบแล้ว เพราะว่าบ่มีอารมณ์ ความรู้สึกพอใจแล้วบ่พอใจบ่มี เนี่ย นั่นแหละว่างแล้ว แต่ส่วนใหญ่มันจะเป็นจั่งซี้นะ เพราะมันเป็นคนมันจะฮู้ มันจะฮู้ทันทีนะ ฮู้แล้วเซาปั๊บเลยล่ะ ค่ะ แม่นค่ะ ฮู้แล้วก็เซาโลด ค่ะ ปุ๊บ ก็เกิดสติปุ๊บ มันก็จะหยุดไป นี่แหละจั่งว่าบางทีเฮาเป็นหยังคือให้จับอุณาโลม ที่มันคิดไปบ่เซาน่ะ สูดลมหายใจเข้าปั๊บ ตัวนี้ปึ๊บ ตัวนั้นก็หยุดไปเลยเด้ นั่นแหละ ที่หยุดคิด นั่น ตะกี้เราทุกข์ย้อนแต่ความคิด ทุกข์นำความคิด อยากให้มันเซาคิด มันบ่เซาดอกความคิดนั่น มันจะคิดของมันไปเรื่อยๆ มันคิดของมัน แต่ว่าเฮารู้ทันมัน รู้ทันเพราะว่าเฮาบ่มีอารมณ์ ความรู้สึกในความพอใจไม่พอใจ สองอย่างนี้เท่านั้น ในเมื่อว่าจิตของเฮาบ่ติดหม่องใด บ่มีความรู้สึกกับสิ่งใด มันก็บ่ไปเกิดกับสิ่งนั้น มันก็ดับของมันเอง มันจะไปไสอีนี่ คนใต้พุ้นเด้ จักมันรู้เรื่องบ่รู้เรื่องเด้ มีแต่ อันที่วัดก็มีผู้หนึ่งอะ ปัตตานี ที่วัดก็มีคนหนึ่งนะ มาอยู่ที่วัดด้วยกันนั่นแหละ เป็นคนปัตตานี มันคุมเข้มของมันก่อน เพิ่นมาอยู่โดนแล้วบ่คะ บ่ ได้พอ 10 มื้อแล้วบ่ ประมาณนี้แหละ มันคุมเข้มของมันก่อน มันพยายามทรงฌานไปนานๆ มันกำลัง มันสิสับสนในตัวมันเอง เดินไปหนูไม่ได้คิดนะ แล้วทำไมไม่ได้คิดอยู่ หนูก็อยู่ตรงนี้นะ เพิ่นว่า กำลังอยู่ตรงนี้ แต่ว่ามันสิบอกมัน มันสิปรุงต่อความคิด ความคิดสิพูดเอง บ่เป็นหยัง แต่ว่าบัดนี้ เมื่อมันไหลไปจักหน่อยแล้ว จิตตามมารำคาญ แม่นค่ะ เคยมาแล้วนะ ไม่ได้คิดนะ นี่แหละจั่งว่า มันลืมซะก่อน จั่งสิบอกมันว่า ดูเฉยๆ มันเป็นจั่งซั้นซะก่อน มันสิค่อยเข้าใจแล้ว มันสิว่างวด อ๋อ เอง แต่ก็ใช้เวลาการฟังโดนเติบอยู่เด้อค่ะ ต้องใช้เด้อ เพราะว่าสิ่งเหล่านี้มันเป็นระดับโดยแบบปัญญาแล้วนะ แบบปัญญาแล้ว แบบว่างแล้วเด้ แต่ว่ามันแนวใดกูคือคิดอยู่นี่นะ ที่ไหนได้คือการดูความคิด โดยไม่เป็นผู้คิดนี่นะ แต่กี้ก็มีความรู้สึกว่า โอ้ นิพพานคือจั่งใด ตอนปฏิบัติใหม่ๆ นี่ค่ะ พอมาถึงตรงจุดนี้ โอ้ย มันอยู่ใน หูดังนี่นะ มันอยู่ในตัว ผู้ข้าก็เลยว่า โอ้ย มันอยู่ในตัวเจ้าของนี่ตัวนี่ ว่าซั่น อยู่ในกาย อยู่ในใจของเฮา เฮ็ดจั่งใดสิมันหลุดมันพ้น จุดเริ่มต้นของมันก็เลยอยู่หูดัง ก็ฟังหลวงตาสินทรัพย์แหน่ แล้วก็มาฟังพระอาจารย์แหน่เนาะค่ะ ฟังแม่ชีเจินเพิ่นแหน่นะ ช่วงหลังๆ นะคะ โอ้ มันแบบ นั่นแหละ มันคลายออกหลายอยู่ดอก ได้ ด้วยความเข้าใจกับองค์นี้ กับองค์นี้ กับองค์นี้ มันมารวมในเฮาเอง โอ้ แม่น องค์นี้ว่านี่ แม่น มันสิเป็นหนึ่งเดียวกันเองดอก แม่น ต่างคำเว้าซื่อๆเด้ แม่น ความรู้สึกเดียวกัน อันเดียวกัน เดียวกัน จักหน่อยก็ด่าเฮาล่ะ ไล่มาหากู กูจะไม่ได้นอนเลยว่ะ ไล่ไปหาเพิ่นอยู่ ไปหาหลวงตาเห็นผิดอยู่ ไล่มาหาแต่กู ไม้เรียวฟาดมัน โอ้ย คนคือขึ้นเพิ่นหลายแท้นะคะ ฮะ เพิ่นเอาเงินทางใดมาเลี้ยงคนมาคือเป็นนักเดียว มันมีแน่ครับ มีแน่ครับ เฮ้ย แม่ชีก็เป็นร้อย พระก็เป็นร้อย แต่เวลามันถึงเวลามันสิเปิด มันก็เปิดของมันเอง แนวจั่งซี้ สะสมไปเลย ตอนที่เพิ่นล้มลุกคลุกคลานอยู่ ผมบ่มีผู้ใดไปเห็นนำเพิ่นดอก แต่ก็ผ่านจุดลำบากมาก่อนล่ะ จนว่าวางได้ มันก็สิเป็นไล่พุ่นไล่พี้นั่นล่ะ เพิ่นก็ดี ธรรมดา อันนี้ก็ไล่พุ่นไล่พี้คือกันเด้ เทื่อสิได้หม่อง ทุกคนมันผ่านมาเบิดแล้วในความลำบาก บ่มีอารมณ์ความรู้สึกกับสิ่งใดอีกแล้ว มันเป็นเครื่องผ่าน มันเป็นเครื่องทดสอบเฮาเด้ แต่เฮายังไปติดว่าเขาไล่เขาด่ามาหั่น ยังสิไปติดแก้ ไปแก้ อยากให้เขาเข้าใจเจ้าของอยู่ มันเป็นติดเด้ล่ะ แล้วก็เขาสิว่าจั่งใดได้บาด บ้าน ก็นี่ย้อนว่าดีก็เรื่องของสู ด่าก็เรื่องของสู เป็นเรื่องของกู เขามีหน้าที่ทำประโยชน์สาธารณะไปเลย แล้วไปเลยล่ะ บ่ได้ไปติดใจกับสิ่งใดแล้ว สบาย ผู้เขามาด่าอยู่นี่ก็มาอยู่ เขามาสอนอยู่ เขาสอนบ่ถูกตามพุทธวจนะ เขาก็มาสอนเฮาเบิดครอบครัวเขา ทั้งผัวทั้งเมีย มีฮอดหลานพร้อม โอ้ย เว้าพลาดเลย เบิ่งกลุ่มนำหลาน สิมาเว้าแนวจั่งซี้ เจ้าเบิ่งนี่ คนละอย่าง เฮามันทำตาม บ่แม่นพูดตามเด้ พูดตามกับทำตามคนละเรื่องกัน พูดตามก็ท่องจำมาเนาะ เกศาผมนี่เด้โกนออก ลงมาขนนี่เป็นโกนออกเบิดแล้วเนาะ ขาเล็บเปิดตัด เนี่ยเห็นบ่ ตัดไปเลย ทันตาฟันถอนถิ่มหลายอยู่ แต่ตัวหนังก็เอาผ้ามาคลุมไว้ มันทำตาม เฮาบ่ได้พูดตาม มาเว้าเรื่องนิทาน มันเลี้ยงลูกเลี้ยงหลาน นัวๆ อยู่ว่า ความคิดละ ความคิดมันบ่มีทาง มีแต่เพิ่ม เพิ่มภพเพิ่มชาติขึ้นไปเรื่อยๆ เพราะความรู้หลายส่วนมากทำลายเจ้าของ ไปดูถูกพระอริยะเจ้า ตีมันซวย โคตรซวยเลยแหล้ว มันเข้าใจว่าเจ้าของรู้เลย คันเฮาท่องพุทธวจนะใส่กัน เงียบ มันว่ากูบ่ได้ ภาษา 13 เล่ม หรือ 12 เล่มหนึ่งเด้ สูฟังมานั่น เล่มหนึ่งสูก็อ่านบ่จบ กูฟังก็ 12 เล่ม เห็นบ่ว่า กูคือบ่ละนันทิ อยู่เด้เนาะ นันทิหยังนั่น นันทิหยังนี่ ศูนย์ทั้งศูนย์ให้กูอยู่นี่นา นันทิบ่ หรือนั่นหยังกันแน่ มันเกิดออกอากาศ มาอยู่ มาคนเขาคือกูอยู่อะ ว่าพอย่านตายใส่ปัญญา ขึ้นไปภูเขา แต่มันก็สั่นอยู่จั่งซี้โลด สักกายทิฏฐิ เขาจะเอาความ อารมณ์ความรู้สึกในความย่านตายหรือบ่ย่านตาย วัดกันเลย เอาความรู้สึกสิเด้ อันเว้าซื่อๆ ว่าก็เว้าได้เนาะ แต่ตายเบิดนั่นแหละ บัดไปอยู่คือเราสั่นอยู่สั่นย่านตายเนาะ ย่านผีก็ย่านตายนั่นแหละ แม่นบ่ พวกเจ้ายังย่านตายอยู่หั่น ถ้าคุณไปว่ามันสิปัว มันก็ปัวของมันดอกนะ คุณไปเร่ง อย่าไปคิดเอา แต่ว่าเฮาเฮ็ดไปสะสมไปสะสมไป บาดนี้มันว่าเอาเด้ ว่า แม่นอยู่ดอกค่ะพระอาจารย์ อันเทื่อเฮาสังเกตว่ามีแนวโดนกระทบนี่ มันจะนิ่งของมันเอง มันนิ่งของมันเอง ที่เขามาด่า สังเกตเจ้าของแล้ว ในความรู้สึกมันบ่มี มันไม่มีอะไร มันซื่อๆ เด้ แม่น เฮาเป็นความรู้สึกเขาบัดนี้ แม่น ยั่ว ยั่วให้มันสูนขึ้น เลือดออกดังหมดเนาะ พ่อแม่ต้องเป็นลวกเลย เลือดออกหัวพุ่น เครียดหลายจนผูกคอตายเนาะ เจ้าได้ฟังอยู่บ่ ไปไล่ตัวคนผูกคอตายเลย ไปฟังนี่ขนาด แต่หัวบอกมัน พวกเขาเครียดเครียดอีหลีเด้เนาะ สร้างกันไปกินขี้ถัง ไปเครียดหลายผูกคอตาย มีแนวเว้านำดอก พวกเจ้าไปฟังเอา แต่ว่ามีแนวถาม พวกเจ้าก็ฟังมาแล้วคือกัน ไปพ่อละเมือ มักเบิ่ง มันจะมีผู้ถาม แม่นค่ะ เขามักเลย แล้วคนข้าวผู้จะมาถาม แต่ผู้ย่างถามเนี่ยก็ โอ้